유치원 성덕수 유치원 한나대관 구예은입니다. 한나대관구예은입니다. 오늘의 청담숲 유치원 오늘의 성덕수 유치원 점심식단을 알려드리겠습니다. 5월 30일 금요일 5월 30일 금요일 오늘의 점심식단은 우리 청담숲 친구들이 좋아하는 우리 성덕수 친구들이 좋아하는 수수밥 수수밥 근대 된장국 군대 된장국 숙주 대패 삼겹살 볶음 숙주 대패 삼겹살 볶음 양배추 대패 양배추 대패 깍두기로 이루어져 있습니다. 깍두기도 이루어져 있습니다. 잘 불려서 씻은 잘 불려서 씻은 스스로 만든 수수과 달콤한 양념에 달콤한 양념에 아삭한 숙주와 아삭한 숙주랑 삼겹살을 넣고 삼겹살을 넣고 볶아낸 숙주 대패 삼겹살 볶음 숙주 대패 삼겹살 볶음 소화를 도와주는 양배추 양배추 대패 새콤한 양념으로 만든 깍두기로 이루어져 있습니다. 깍두기도 이루어져 있습니다. 식사를 하기 전에는 꼭 손을 청결하게 씻고 외식을 받을 때는 차례차례 질서를 지키며 이렇게 몸에 좋은 식단을 균형 있게 골고루 먹어 건강하고 튼튼한 청담숲 친구들이 됩시다. 지금까지 구예은 아나운서였습니다. 고맙습니다. 고맙습니다.